สวัสดีจ้าค่ะ บ่กินข้าวแลงหรอกจ้ามื้อนี้ เมื่อยบ่มีแฮงสิหย่ำข้าว ตาจนโกนเบิดละ โอ้ย ได้หยังกินนะจ้า ได้หยังจ้า ป่นปลาดุกจ้า โอ้ย บ่กินดอก บ่หย่ำนำดอก ป่นปลาดุก พี่น้องเอ้ย เงาะกินเมื่อยพี่น้องนะ โทรศัพท์ เฮือนขึ้นมาพร้าว พร้าวต้มเส้น เพราะว่าพากันโหลงไปตึกหนอง ตึกป่ามาซอยอีกว่าซั่น ฉันก็สูนเลยเนาะ ฉันเตรียม ฉันตั้งใจสิต้มแล้ว แต่เมื่อวานนี้แล้ว ขึ้นมานักปลาคลุกโคลนในครัว พากันโหไปตึกป่ามากิน โย่ว่ะ เฮ็ดหลายอย่างแท้ว่ะ ทั้งน้ำตกหมูก็มี สูกูสิบ่เข้าครัวเลยเด้อ สูจะเฮ็ดก็เฮ็ดกินโลดเด้อว่ะ สักกะปาหม้อแล้วก็ลงมาจ้ะ เนาะ หลายอย่างหลายแนวหลาย กินมาหลายอย่างจ้า ผู้หนึ่งอยากหนึ่ง ผู้หนึ่งอยากหนึ่งเลย ว่าอยากต้มเส้น อยากกินก๋วยเตี๋ยว ผู้ใดสิเพิ่น มี เออ ให้มันแล้วทั้งพุ้นก็จักยามใดแล้วมีสิแล้วทั้งพุ้นกะ เพื่อมันสิได้มาจนว่าค่ำแต่ละมื้อกะ เขาดูดน้ำดำหั่นดิ เขาเจ้าดำนาที่ดีนะ กะ 300-400 นั่นบ่ได้พอ เขาใส่กาเปลือง ดำกาเปลือง เขาจ้างเขาลูกกา 500-600 เกือบเดียวถุง เนาะ ขอนพุ้นเนาะ กามันเหลือจักตาบัดนี้ ยังเหลือ ข้าวมันเหลืออยู่ ฮะ ข้าวมันสิเหลืออยู่ เหลืออยู่กับบ่หลายเนาะ เหลือกับบ่หลายเนาะ แต่น้ ำป่นก็มีแต่น้ำ บ่ได้ปลาดุกมาฉันไปตึกบ่ครับ ซื้อ ซื้อตลาดมื้อเช้า แม่ออยคาดหน้าก็เห็นปลาค่อ เขาอีซีไปสอนได้ปลาดุกปลาค่อตัวนึง ได้บ่ ปลาค่อใหญ่ มันเป็นคาวนะคะ หาสอนแมงเหนี่ยว สอนแล้วนะกับเมือ ยังบ่แจ้งเขาเลย เมื่อยพี่น้องขึ้นมากะค่ะ โอ้ย ดำตั้งแต่ซอยพญาเลินพุ้น จนเท่าปานนี้ 7-8 มื้อนี่แหละ ย่างก็สิบ่มีแฮง เจอขี้ตมล้มๆ นะ โอ้ย โทษขาก็บ่อยากได้ เมื่อยสิเป็น สิล้มคาไฮ่นา ปวดแขนปวดขา จักอีกจักมื้อบ่จังสิแล้วนี่นะ อีกบ่จังแล้วแหละ ดำนาบ่ทันได้พอทิศ โอ้ย อีกท่งพุ้นเด้อ เท่งท่งผีประสาพุ้นอีก ท่งผีประสา คันพ้นน้ำมานี่สิได้ไปดำพุ้นก่อนใด สิย้ายไปบ่ แบบว่าถ้าฝนตกแฮงแบบมีน้ำอยู่พุ้นสิไปย้ายพุ้นก่อน ยามมันน้ำบ่อยู่หั่นเด้ นี่มันไหลไหลนั่นเด้ ไปหาตู้เย็นก็จังสิยังเต็มลง เมื่อคืนพวกนะเขาบอกอันนะเขาไปหาสอน โอ้ย หาเยืองกบกับมันตัวน้อย กบมันมีก็จริง แต่มันตัวน้อยๆ หนึ่งซ้ำเนาะ ซ้ำนิ้วมือนี่เฮ้ย กำลังไง พอแล้วจนเข้าห้องน้ำไปแล้วมันจะสิได้ บ่ได้ไปนี่นะ ทางใดเมื่อย นอน ลูกยังบ่เช้า ตะเวนสูง โอ้ย พี่น้องเอ้ย เมื่อยเลย ตั้งนาฬิกาปลุกสามสี่เครื่องก็ปล่อยมึงดังอยู่หั่นแหละ ลางเทื่อก็ลุกมาปิดก็ดับ นอนต่อจ้า บ่มีความหมาย ปล่อยกันนอนต่อจ้า แต่เก่าตาชิโดะนี่ตี 3 เราได้ติดจักรเด้อ อยู่กลางทุ่ง ฮะ ซุมื้อนี้มาแล้วได้ก็ เมื่อยแล้ว จักสิลุกไปหยังแล้วว่ะ ตะกี้น่ะไผสิดำนาแข่งลาวเด้อจ้า เออ 5 โมงเช้า ตี 3 นี่ โอ้ย ปล่อยแจ้งมาน่ะได้เป็นไห้เลยเนาะ ดำนาตะกี้นั่นนะ เดี๋ยวนี้นะสวย ลุกเดี๋ยวเมื่อยตัว เมื่อยเขานะ เมื่อวานก่อนดำนาแรงก็เห็นโง่ยโง่ยขึ้น นางอำมาลาขึ้นไปมะขามเดียวลงมา พ่อใหญ่ชิโร่ดำนาผู้เดียวโง่ยโง่ย เบิดบ่เบิด เบิดบ่เบิด ไว้จ้ำมื้ออื่นแหน่ เห็นว่าละหมกหยังละซะ หมกหน่อไม้ตัวนี้ก็หายไปเช้า หมกหน่อไม้ หมกหน่อไม้น้องพินเนี่ย แกงหน่อไม้ ไข่แต่หน่อไม้มันมีแน่ เมื่อย กับข้าวก็เมื่อย นะชู ขึ้นมาเนาะ ขึ้นมาไม่เมื่อยนะ มาเฮ็ดกับข้าวยังเมื่อย เมื่อย เมื่อย ไข่แต่ยามเที่ยง ยามเที่ยงก็สาวลอยกับแม่น้องเมยขึ้นมาเฮ็ด เป็นฉัน ฉันเป็นประสาท ฉันเฮ็ดบ่ได้ดอก ฉันลืมปลาแดกแป้งนัวบ่ เฮ็ดหยังก็ถามเขา เขาพอดีรำคาญหั่นแหม สูใส่หยังแน่ สูเฮ็ดนั่นเฮ็ดนี่ ลืมเบิดแล้ว ขึ้นมาแล้วมีหยังเหลือกินแล้วก็นอนแล้วเลย มีหยังกินแล้วก็นอนเนาะ พอดีนอนหลับ แต่เก่ายังว่าหมู่มาซอย มีกิน เพิ่นแล้วนี่ก็บ่ได้สะออนเพิ่นเอ้ย ผู้หมู่บ่ทันแล้ว ผู้เขามาซอยโลกาดำนา แต่ของเขาดำแล้วบ่ ทางบ่ ดำน้ำ ดำกันเบิดน้ำแล้ว ผู้เบิดน้ำ ผู้บ่เบิดน้ำ ดำไปตามน้ำแล้วเนาะ ฝนบ่ตกก็บ่มีน้ำบ่ ผู้เขานาโนนน่ะก็บ่ได้มีน้ำพี่น้อง ของอันที่เว้าไก่ยังพี่น้องเอ้ย ของแม่ปาลีนี่ก็แถวข้างกลางน่ะก็ยังแห้งแล้วเนาะ คันฝนบ่ตกหลายมื้อก็สิห่วย คืนนี้ก็ตกนี่หมักตกมาแฮง นี่ กินให้มันอิ่มจังไปนอน อิ่มนะพี่น้อง โอ้ บ่อิ่มจะอิ่มเอาพี่น้องคุกเดี๋ยวนี้บ่อยากไปคุกบ่ชวนมา นั่งกะหังเสียแฮง ไม่เดินกินหยังเด้ บ่แม่น สงสัยสิลาวสิมาเอาต้มเส้น บอกว่ามาเอาต้มเส้นเด้อ พ่อใหญ่เดินอยากกินต้มเส้น ก็เลยต้มอกไว้หั่น ยังบ่ได้ใส่เส้นดอก แต่เชียงเราเฮ็ดกินอยู่กุกๆ เนี่ย กินข้าวหนึ่งก็ยังข้าวหนึ่ง อันหยิบง่ายๆ นะ หยิบหัวปลาดุกเด้อพี่น้องเอ้ย ปลาดุกมันๆ มะกะทินเอาไปกิน ขึ้นมาค่ำมืดค่ะ ไปหาผักหาหยัง เยลีว่าเมื่อย เมื่อยก็สิจ่ม เมื่อยก็จ่ม ใช้ลาบนกนะลูก นี่นี่นี่ถ้วย ปลากระโดนก็อยู่ในขางน้องอันนี้ ป่นปลาดุก มันก็หลายนี่ เออ คือว่าปลากระหลายหนึ่งอยู่ ไปสิเก็บ บ่ได้ไปกินปูกินปลา พี่น้องจ๋า มันลาพาจากก็ได้เมื่อย มาหาหลับหานอนก่อนจ้า สวัสดีจ้า มื้ออื่นตื่นแต่เช้าอีกจ้ะ